欠你偌濟的情債，破心予你討。嗦嗦啦嗦咪嗦啦，哆哆啦啦，哆啦嗦嗦啦嗦嗦咪。來來來，這裡欠你偌濟的前面呢，吼，要停一拍半，停，嗦嗦啦嗦咪嗦啦，哆哆啦啦，欠你偌濟的情債，欠你偌濟的情債啊！同學搖頭是怎麼樣啊？那個這一句抓不到嘛？來，我們再把譜唱一下來，停，嗦嗦啦嗦咪嗦啦，哆哆啦啦，好，閣一擺來。停停嗦嗦啦嗦咪嗦啦，哆哆啦啦。好，我們唱歌詞來。停停，欠你偌濟的情債，欠你偌濟的情債。好，我們回到正常速度來。停，欠你偌濟的情債，停，哆啦嗦，嗦啦嗦嗦咪，哆啦嗦，嗦啦嗦嗦咪，停，哆啦嗦，嗦啦嗦嗦咪，停，破破心予你討，破心予你討。好，前面那一句來接來，停，欠你偌濟的情債，破心予你討，咪咪瑞咪瑞哆哆啦，咪咪瑞咪瑞哆哆啦。請你算清楚，請請請你算清楚，請你算清楚，請你算清楚，請有附點哦，所以請較長，你就較短哦。咪咪瑞咪瑞哆囉啦，咪咪瑞咪瑞哆哆啦。來，我們欠你來連來啊，欠你偌濟情債。破心予你討，請你算清楚。二三四，好，閣一擺來，停，欠你偌濟情債，破心予你討，請你算清楚。二三四，啦啦啦嗦啦哆瑞咪啦嗦，啦啦啦嗦啦哆瑞咪啦嗦，請你電出查埔人的肝，啦啦啦嗦啦哆瑞咪啦嗦，請你電出查埔人的肝，請你電出查埔人的肝啊，勇敢啦吼，勇敢啦，查埔人的勇敢來，請你電出查埔人的肝，嗦啦嗦咪，瑞瑞咪瑞咪瑞哆哆，嗦啦嗦咪，瑞瑞咪瑞咪瑞哆，嗦啦嗦咪，瑞瑞咪瑞咪瑞瑞哆，將我讓予別人惜，將我讓予別人，別瑞咪別人。瑞咪瑞人惜，將我讓予別人惜。請你電出查埔人的肝，將我讓予別人惜。一二三四，哎，後面還有四拍。接下來間奏九小節來，停停，緣分，哎，要反覆又從頭了哈，又從頭又從唱到哪裡呢？將我讓予別人惜。啊啊惜呢，仝款兩個小節哦，然後生娘，生娘要接哪裡呢？找一下，佇遮，你我你我無緣做翁仔某的副歌，然後又唱到將我讓予別人惜，按呢這就這首歌呢唱兩遍半都唱完啦。好，來，拄才咱已經一字一句一句啊，共大家啊，這個示範教唱這首歌。啊，咱這馬呢按頭仔來，啊來，就當做是間奏九小節結束啊，吼，啊，才緣分欲閣反覆哈，佇遮，然後就共唱第二遍佮後壁半遍哦，吼，來做伙來來，一二，緣分薄啊，心若就石中無，為愛無所你忍飢肚肚二三四停，情深的我，你無來定相聽，我對路無月的愛情路二三四停停停停，你我無緣做翁仔某，無將勉強苦啊苦。情長咪咪咪咪哆，來來來，我把譜拿好來。停，情長紙底，難訴喜怒哀樂。欠嗦，哎，這個樂啊，樂是嗦啊，過來呢，欠你的欠呢也是嗦，欠你欠你偌濟情債，破心予你托，請你算清楚。嗦嗦啦嗦咪嗦啦，哆哆啦啦，欠你偌濟情債，破心予你托，請你算清楚。欸，剛才唱到這裡呢，我自己都有一點點質疑啊，我唱了毋知對無啊？那我就回頭去把歌譜再唱一遍哦。所以大家在練唱的中間呢，哈，哎，如果你回頭你不會唱歌譜，那沒關係啊，把 YouTube 呢這個林秀琪小姐的演唱呢拉出來啊，給她到 YouTube 給她打開啊，然後聽她怎麼唱，那我們再來練啊，那這樣就不會你一唱錯呢，到後來呢就一直都錯，就沒辦法，就很難改啊。所以我們一發現好像怪怪的，就去把它練好，哦，就去拉原唱出來聽，然後把它練好來。嗯，咪咪來咪哆，嗯，咪咪來咪來哆，情長紙底，難訴喜怒哀樂，欠你偌濟情債。破心予，好來，我好像又怪怪的了，對不對呢？啦啦，嗯，嗦嗦啦，嗦嗦嗦，嗯，嗦嗦啦嗦咪嗦啦，哆哆啦啦，欠你偌濟情債，破心予你托，請你算清楚，請你認出查埔人的家，將我讓予別人惜。五六七八，來接副歌。你我無緣做翁仔某，互相勉強苦啊苦，情長紙底，難訴喜怒哀樂。好，來這邊呢，大家都不最不熟了哈，啊，我自己也最不熟。來，我們把譜再唱一下，嗯，嗦嗦啦嗦咪嗦啦，哆哆啦啦。欠你偌濟情債，停，決破心予你托，請你算清楚。欸，只要有歌譜帶我呢，我就可以唱對了啊！不知道你各位啊，好朋友們跟我是不是也一樣？如果你跟我不一樣，那就是剛剛給大家叮嚀過的，去把林秀琪的演唱叫出來，然後跟着林秀琪唱，跟着他聽他的，跟着他一起唱，以免弄錯了之後哈，好像做錯事情就很難改，對不對啊？唱錯很難改。來，我們再一次唱歌譜來，嗯，嗦嗦啦嗦咪嗦啦，哆哆啦啦，再一次嗦嗦啦嗦咪嗦啦，哆哆啦啦，欠你偌濟情債，情債，情債啊，這個情啊啊，這個轉音啊，滑音一定要做出來，免得情債啊，這太硬了，嗯。欠你偌濟情債，停，破心予你托，請你算清楚，請你認出查埔人的家，將我讓予別人惜。停。哎，這就是今天介紹給大家的《情長紙底》林秀琪小姐的演出啊的做的歌曲了哈，真的很好聽。好，歡迎大家到 YouTube 頻道啊，給岳雲老師訂閱、按讚啊，不要忘了哈，要打開小鈴鐺，這樣岳雲老師有新作品的時候呢，有新的教唱歌曲的時候，就會有系統提醒你啊。更歡迎大家呢哈，到 YouTube 哎影片的下方哈，影片的下方，哎呀，我按錯邊了哈，到影片的下方這裡有個超級感謝，給他點下去啊，給岳雲老師抖內啊，有大家的支持呢，不管是精神上的支持還是實惠上的抖內啊，有大家的支持啊，這個頻道才能夠努力的做好。啊，給大家介紹更多好聽的歌曲，分享更多好聽的歌曲，也給大家介紹更多好聽的歌曲啊，來給大家教唱。好，今天這首《情長紙底》就給大家介紹到這，我們下次再見，拜拜。一二緣分薄啊，心若像石中無，為愛無所換你，冷意多多，停停情深的歌，停你無來疼惜，我對路無回的愛情路二三四，停停停停，你我無緣做翁仔某，予將勉強苦啊苦。停，嗨嗨，大家好，歡迎光臨岳雲愛唱歌音樂教室，我是岳雲老師。哎，大家好，今仔日欲介紹予大家這首歌是林秀琪小姐好聽的歌曲《情長紙底》，這是2023年6月13日首播的歌曲啊。這詞曲作者呢是石國人老師哦，石國人老師做的歌攏足好聽的吼。來，你看介紹予大家這首歌，B 鋼琴上面 B 這個音啊啊，這個的鋼琴上面有黑鍵有白鍵哈，那這個中啊，鋼琴的中呢，這組呢吼，從哆到哆的這組音呢吼，欸，倒邊啊是兩個黑鍵，空一格啊，閣來閣閣往正邊吼，閣往右呢是三個黑鍵。第第從右最右邊的這個黑鍵呢，旁邊的這個白鍵彈下去，這個白鍵呢也音名叫做 B，這個音呢彈下去，我你要唱什麼？你要唱哆啊，要唱哆，這樣就表示這首歌是哆大調啊，是 B 大調。啊，也 re 佇佗，也 re 佇1.5這個所在，因為哆到 re 呢是全音，隔壁上近的隔壁這個就是半音，閣隔壁啊，按呢你看七隔壁是哆。哆閣隔壁呢1.5，所以這個的 B 是哆，啊也 re 佇佗佇一點五啊，1.1.5，所以這個 B 這個音彈下去又什麼？啊唱哆，啊唱哆。來，我們看譜，譜也是一樣啊，一一簡譜一就是哆嘛，啊一就是要唱哆，哆等於 B，那就是什麼？B 這個音要唱哆啊，所以 B 大調。啊，B 大調，四四拍子就是一個小節有四拍，哎，速度欲唱偌緊，114，一分鐘要唱114拍。來，停停，咪咪嗦啦嗦，咪嗦啦嗦，咪瑞啦哆二三四，再一次來，停停，咪咪嗦啦嗦，咪嗦啦嗦，咪瑞啦哆二三四，好。停停緣分薄啊，薄啊，緣分薄啊，哎，那個呢，咱咱用念的就是緣分薄啊，心若像石中無，所以這個緣分薄啊是一個句一個句頭，所以你毋通緣分薄啊，然後換氣啊，心若像石中無，按呢意思無仝款。好，所以我個人的見解吼，就是老師個人的見解就是緣分薄啊，心若像石中無，哎，我的斷句是在這裡啊。那如果你一定要在薄的後面換氣呢，那就是你的斷句就是在這邊啊，心若像石中無，你唱的意思都變按呢，都無仝款了啊。所以大家斟酌一下啊。按我的想法呢，哈，哎，我的，我因為我不是，我沒辦法問石國人老師伊的見解是按怎，啊，這譜呢，哈，譜是咱家己用聽的來寫出來，但我感覺，緣分薄啊，心若像石中無啊，打勾勾換氣應該在這裡，這是一個句逗的逗點，哦，來。緣分薄啊，心若像石中無，二三四啦嗦啦哆啦嗦咪咪咪咪瑞瑞二三四啦嗦啦哆啦嗦咪咪咪咪瑞瑞二三四，為愛無所換你，冷意哆哆哆哆咄咄逼人啊！來，為愛無所換你。停半拍，冷意哆哆，為愛無所換你，冷意哆哆二三四，停停哆瑞咪啦嗦二三四，啊，停停哆瑞咪啦嗦二三四，停停情情深的歌。我啊，這的哆來咪啦嗦啊，所以這個我呢，比情深會閣較懸，那已經慢慢的已經到了越來越高的地方了，所以我請你參照咱這個發聲練習叫烏鴉啊，叫貓這樣子，把下巴往下面拉，嘴巴張開，讓聲音往頭上去，讓高音飄上去哦。來，停停情深的我，停咪咪瑞咪瑞哆哆啦，停咪咪瑞咪瑞哆哆啦，停，你無來疼惜，哎，你無較緊啊，來疼惜，攏是兩字啊，攏兩音哦。你無來疼惜，停，你無來疼惜，停，好，情深的我來，停，情深的我，停，你無來疼惜，停，啦哆哆啦嗦，嗦嗦啦嗦嗦。啦哆哆啦嗦，嗦嗦啦嗦咪，瑞咪瑞哆啦哆二三四，停停停停，啦哆啦嗦嗦，啦哆啦嗦嗦，啦哆啦嗦嗦，我對路，我對路，哦無過欸，好，來這裡暫停一下，我對路。哦，哎，囉是低音的嗦，可是後面呢，囉，哎，牽絲牽一個音佇後壁呢，是個啊高八度，啦哆哆啦嗦嗦，我對路，哦，我對路，哦，無過啊，我對路無過的愛情路，哎，咱的斷句應該是按呢，所以這個囉呢，佮這個嗦你也共連做伙。你若是這句感覺氣不夠啊，空氣無夠，你欲換氣，那我建議你這個囉的後壁這個嗦唱完，啊，佇無的頭前才換氣，按呢才會變一個句啦。無你會變我對路換氣啊，無月的啊，愛情路，欸，按呢句子攏亂去啊。我對路無月的愛情路啊，這個後壁這個牽絲這個絲啊，愛綴頭前，毋是綴後壁啦。我對路無月的愛情路，二三四，停停，再一次。我對路無月的愛情路，二三四五六七八，還有這個我對路啊，這個拉嗦呢已經蠻低的了。同學說啊啊，這老師唱到這攏唱袂落去，啊閣空氣無夠，欲按怎啊？啊，空氣較濟，你遮所以你遮換氣的時陣要換氣多一點，空氣多一點，這個低音就下去了。來，空氣多一點來，然後肚子撐一下啊，肚子用力啊，這個讓橫膈膜橫膈膜下壓，肚子用力支撐一下啊，這個低音空氣較濟，按呢就落去啊。來，咱來唱一擺來，一二，我對路無月的愛情路，二三四五六，閣一擺，來大口吸氣來，一二，我對路無月的愛情路，二三四，停停停停，好。主歌唱完啦，好，來，我們進入副歌，瑞瑞哆瑞哆瑞咪咪嗦嗦咪，你我無緣做翁仔某，瑞瑞哆瑞哆瑞咪咪嗦嗦咪，你我無緣做翁仔某，嗦嗦嗦嗦嗦咪啦嗦二三四，嗦嗦嗦嗦嗦咪啦嗦二三四，互相勉強苦啊苦。互相勉強苦啊苦，停，咪咪瑞咪瑞哆，咪咪瑞咪瑞哆，停，咪咪瑞咪瑞哆，停，情長紙底，停，情長紙底，哆哆哆，哆啦嗦嗦咪啦嗦，好，咱情長。情長紙底，難訴喜樂愛喜怒哀樂啊！來來難訴難啊，要高高要高八度，要高八高八度，來哆哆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 啦嗦嗦咪啦嗦哆哆哆哆啦嗦嗦咪啦嗦，二三四停，情長逝地難訴難難難，哎，要爬高八度啊，情長逝地難訴喜怒哀樂。閣一擺來停，情長逝地難訴喜怒哀樂。來，這個難仝款啊，要跳高八度啊，所以你呢那個核心 hold 住，吸氣吸多一點，空氣較濟啊啊，來靠這個橫膈膜下壓啊，那橫這個把這個支撐啊，然後呢，難難，哎，給它上去啊，情長逝地難訴喜怒哀樂，停。